죽고 싶다는 말끝에 매달린 사소한 미련 하나가 결국 당신을 무조건 잘 되게 만들 것입니다. 결과는 정해져 있습니다. 당신은 무조건 잘 될 테니까요. 당신의 어제와 오늘을 잇는 기록, 모노로그입니다. 오늘 여러분과 나누고 싶은 이야기는 가장 밝은 곳에서 가장 어두운 시간을 견뎌낸 이들의 고백입니다. 매드크라운의 노래 죽지마에는 이런 가사가 나오죠. 죽지마, 제발 죽지마. 넌 너의 생각보다 훨씬 더 소중하니까. 이 투박하고 직설적인 외침이 누군가에게는 뻔한 위로처럼 들릴지도 모릅니다. 하지만 정말로 벼랑 끝에 서본 사람들은 압니다. 그 뻔한 한마디가 얼마나 간절했는지. 힘내라는 말보다 그냥 죽지 말고 내 곁에 있어달라는 절교에 가까운 그 한마디가 우리를 다시 숨쉬게 한다는 것을요. 전 세계에 4억 명이 넘는 사람들이 선망하는 세계적인 스타 셀레나 고메즈도 화려한 조명 뒤에서 지독한 우울과 불안의 터널을 지나왔습니다. 그녀는 자신의 가장 아픈 시간을 기록한 다큐에서 이렇게 고백했습니다. 아침에 눈을 뜨는 것조차 공포였어요. 침대 밖으로 발을 내디딜 힘이 없어 하루 종일 울기만 했죠. 세상은 나에게 완벽함을 요구했지만 정작 나는 내가 누구인지조차 알 수 없었습니다. 차라리 내가 세상에 없었으면 좋겠다는 생각을 수없이 반복했어요. 그런 그녀를 다시 일으켜 세운 건 거창한 목표나 화려한 무대가 아니었습니다. 자신이 아프다는 사실을 인정하고 타인에게 도움을 구하며 매일 아침 거울을 보고 오늘도 살아있어줘서 고마워 라고 스스로에게 속삭여준 작은 실천들이었습니다. 그녀는 이제 말합니다. 내가 겪은 고통이 누군가에게 당신은 혼자가 아니다라는 메시지가 될 수 있다면 나는 기꺼이 나의 상처를 드러내겠다. 우리는 모두 각자의 조명 뒤에서 남몰래 울고 있는 사람들입니다. 겉으로는 멀쩡해 보여도 속은 이미 넝마가 되어버린 당신에게. 오늘 저는 죽고 싶지만 떡볶이는 먹고 싶어라는 책의 문장들을 빌려 말을 걸어보려 합니다. 죽고 싶을 만큼 괴로운 순간에도 떡볶이 한 접시가 생각나는 그 지독하게도 인간적인 모순. 그 모순이야말로 우리가 살아있다는 증거이자 내일로 나아가야 할 유일한 이유일지도 모릅니다. 지금부터 들려드릴 이야기는 당신의 이야기이자 나의 이야기이며 우리가 함께 견뎌내야 할 오늘에 대한 기록들입니다. 내일 죽더라도 오늘의 이 문장들이 당신을 하루 더 붙들 수 있기를 바랍니다. 가면을 쓰고 연기를 하는 기분이에요. 사회성이 좋은 나라는 인물을 연기하고 무대 뒤로 돌아오면 온몸에 진이 다 빠져요. 그렇게 방전된 채로 어두운 방에 누워있으면 세상에 나 혼자만 남겨질 것 같은 공포가 밀려와요. 이런 제가 정말 나아질 수 있을까요? 다시 태어나지 않는 이상 이 성격이 바뀔 수 있을까요? 선생님은 조용히 미소 지으며 말씀하셨어요. 성격을 바꾸는 게 아니라 성격과 함께 살아가는 법을 배우는 겁니다. 나를 뜯어 고쳐야 할 고장난 기계로 보지 마세요. 나는 그저 조금 섬세하게 조율된 악기일 뿐이에요. 조금만 건드려도 크게 울리지만 그만큼 깊고 아름다운 소리를 낼 수 있는 악기 말이죠. 남들보다 더 많이 느끼고 더 깊이 앓는다는 것은 그만큼 삶을 진하게 통과하고 있다는 증거입니다. 그 사실이 조금은 위로가 되었어요.
나의 예민함이 결함이 아니라 재능일 수도 있다는 생각이 들었거든요. 물론 여전히 힘들어요. 아침을 눈을 뜨는 게 고통스럽고 출근길 지하철 속 사람들의 무표정이 나를 압도해요. 하지만 이제는 나를 다그치지 않기로 했어요. 오늘도 무사히 지하철을 탔네. 대단해. 남들에겐 당연한 일이 나에게는 전쟁 같은 승리라는 걸 인정하기로 했어요. 자존감이라는 건 높은 곳에 있는 별이 아니에요. 바닥에 떨어진 자존감을 줍는 건 아주 사소한 성취감에서 시작되죠. 세수를 하고 방을 정리하고 비타민을 챙겨 먹는 일. 거창한 승리가 아니라 사소한 루틴이 나를 죽음의 문턱에서 돌려 세웁니다. 어느 날은 거울 속의 내가 너무 흉해서 고개를 돌려버렸어요. 흩어진 눈과 푸석한 피부, 생기 없는 표정. 그런데 문득 이런 생각이 들더라고요. 이 얼굴로 그 지독한 하루를 버텨냈구나. 갑자기 그 얼굴이 가엾고 기특해 보였어요. 모진 바람을 다 맞으면서도 꺾이지 않은 잡초처럼 보였거든요. 그래서 거울에 대고 작게 속삭였어요. 살아내느라 고생했다. 그 순간 가슴 안쪽에서 뜨거운 무언가 솟구쳤어요. 타인에게 그토록 듣고 싶었던 말을 정작 나는 나 자신에게 한 번도 해주지 않았던 거예요. 우리는 사랑을 밖에서만 찾으려고 해요. 누군가 나를 완벽하게 이해해주고 안아주길 갈망하죠. 하지만 타인의 사랑은 영원하지 않고 그 이해에는 한계가 있어요. 결국 마지막까지 내 곁을 지키는 건 나뿐입니다. 내가 나를 버리면 이 세상에 나는 존재하지 않는 것과 같아요. 세상이 나를 손가락질해도 나는 내 손을 놓지 않겠다고 다짐하는 것. 그것이 삶에 대한 최소한의 예의입니다. 죽고 싶다는 마음의 이면에는 사실 누구보다 잘 살고 싶다는 간절한 외침이 숨어 있어요. 정말 죽고 싶은 게 아니라 지금의 고통이 끝나길 바라는 거죠. 그러니 죽고 싶다는 생각이 들 때 스스로에게 이렇게 물어봐 주세요. 어떤 부분이 그렇게 아파? 내가 어떻게 도와줄까? 마치 어린아이를 달래듯 부드럽고 따뜻하게요. 고통은 우리를 성장시키기도 하지만 때로는 그저 아프게만 할 뿐이에요. 아픈 걸 억지로 참으며 어른스러운 척하지 마세요. 아프면 아프다고 소리내어 울어도 괜찮아요. 눈물은 마음의 독소를 씻어내는 정화수와 같으니까요. 실컷 울고 나면 신기하게도 아주 조금의 빈틈이 생겨요. 그 틈 사이로 새로운 공기가 들어오고 다시 살아갈 힘이 아주 조금 생기죠. 그 아주 조금의 힘으로 하루를 더 사는 거예요. 세상의 잣대에 나를 맞추지 마세요. 평균적인 행복, 일반적인 성공, 그런 건 다 환상일 뿐이에요. 나만의 행복 기준을 만드세요. 남들이 뭐라든 내가 즐거우면 그만인 것들 말이에요. 저에게는 그게 떡볶이였고 좋아하는 가수의 노래였고 밤 공기를 마시며 걷는 산책이었어요. 당신에게도 그런 살아갈 이유가 분명히 있을 거예요. 아주 작고 사소해서 남들에게 말하기 민망한 것들일지라도요. 그것들을 보물찾기 하듯 하나씩 찾아보세요. 죽지 마세요. 당신이 사라지면 당신이 좋아하던 그 사소한 것들도 영영 주인을 잃게 되잖아요. 내일은 오늘보다 바람이 조금 더 시원할지도 몰라요. 우연히 길에서 귀여운 강아지를 만날지도 모르고요. 그런 작은 우연들이 모여 우리의 삶을 지탱합니다. 삶은 정답을 맞히는 시험이 아니라 오답을 고치며 채워가는 일기장 같은 거예요.
틀려도 괜찮고 지저분해도 괜찮아요. 그 모든 흔적이 당신이 살아왔다는 눈부신 증거이니까요. 오늘도 당신의 일기장에 살았다는 문장 하나를 남겨주어 고맙습니다. 선생님과의 마지막 상담일, 저는 문득 창밖을 보았어요. 계절은 변함없이 흐르고 사람들은 각자의 목적지를 향해 바쁘게 발을 옮기고 있었죠. 예전 같았으면 그 활기찬 풍경이 나를 더 위축하게 만들었을 거예요. 나만 정지화면 속에 갇힌 불량품처럼 느껴졌을 테니까요. 하지만 그날은 조금 달랐어요. 저 사람들도 각자의 지옥을 하나씩 품고 살아가겠지 하는 생각이 들었거든요. 완벽해 보이는 사람도, 늘 웃고 있는 사람도 사실은 매일 밤 자신만의 괴물과 싸우고 있을지도 몰라요. 우리는 서로의 겉모습만 보며 부러워하지만 속마음은 모두 비슷하게 멍들어 있다는 사실을 이제야 깨달았습니다. 고통은 비교할 수 있는 게 아니에요. 누구는 더 힘든데 너는 왜 그래? 그런 말은 세상에서 가장 잔인한 위로예요. 내가 힘들면 힘든 거예요. 내 마음의 무게는 오직 나만이 온전히 느낄 수 있는 법이니까요. 그러니 타인의 잣대로 내 슬픔의 깊이를 측정하지 마세요. 당신이 느끼는 그 아픔은 충분히 아플 가치가 있는 일입니다. 상담을 받으며 저는 제 아내 어린아이를 만났어요. 사랑받고 싶어서 발버둥치던, 하지만 거절당할까봐 먼저 숨어버렸던 그 아이요. 그 아이를 안아주며 말했어요. 괜찮아. 이제 내가 너를 지켜줄게. 남들이 뭐라고 하든 내가 제일 먼저 네 편이 되어줄게. 세상 모두가 당신을 비난해도 당신 자신만큼은 스스로의 가장 다정한 보호자가 되어야 합니다. 그 다짐이 저를 죽음의 문턱에서 몇 번이고 끌어당겼어요. 죽음은 도피가 아니라 모든 가능성을 영원히 닫아버리는 문이에요. 지금 당장은 어둠뿐인 것 같아도 문을 닫지 않는 한 빛은 언제든 다시 들어올 수 있어요. 인생은 끝없는 파도 같아요. 한 고비를 넘기면 또 다른 파도가 몰려오지만 우리는 그 파도를 타는 법을 배우고 있죠. 때로는 물을 좀 먹어도 괜찮아요. 가라앉지만 않는다면 우리는 언젠가 고요한 수평선을 마주하게 될 거예요. 어떤 날은 정말 아무것도 하기 싫고 숨 쉬는 것조차 버거울 때가 있죠. 그럴 땐 그냥 누워 있으세요. 아무것도 하지 않는 자신을 자책하지 말고 그저 쉬게 해주세요. 생존하는 것 자체가 이미 엄청난 에너지를 소모하는 일이며 오늘 하루 살아남은 당신은 이미 충분히 승리한 것입니다. 승리는 왕관을 쓰는 게 아니에요. 내일을 향해 한 걸음 더 딛는 것, 혹은 오늘 밤 무사히 잠자리에 드는 것. 그 작은 승리들이 모여 우리라는 역사를 만듭니다. 저는 이제 완벽한 행복을 꿈꾸지 않아요. 대신 견딜 만한 슬픔과 함께 사는 법을 배워요. 슬퍼도 밥을 먹고 우울해도 좋아하는 영화를 보고 마음이 공허해도 친구와 수다를 떨 수 있는 그런 상태야. 그것이 제가 찾은 현실적인 구원이었습니다. 가끔 다시 어둠이 찾아와 나를 삼키려 할 때가 있겠죠. 너는 다시 불행해질 거야. 속삭이는 목소리가 들리겠죠. 그럴 때 저는 떡볶이 가게로 달려갈 거예요. 그리고 가장 매운맛을 주문할 겁니다. 입안을 얼얼하게 만드는 그 통각이 내가 살아있음을 온몸으로 느끼게 해주니까요. 땀을 닦으며 가게를 나올 때 차가운 밤바람이
이 말을 스치면 생각할 거예요. 그래, 내일도 일단은 눈을 떠보자. 이 책을 읽는 당신도, 지금 이 목소리를 듣는 당신도 부디 그 작은 희망의 끈을 놓지 마세요. 당신이 없는 세상은 생각보다 훨씬 더 쓸쓸할 거예요. 당신이라는 존재가 가진 고유한 색깔은 그 누구도 대신할 수 없으니까요. 우리는 모두 미완성인 채로 태어나 죽을 때까지 서툴게 살아가는 여행자일 뿐입니다. 서투른 것은 잘못이 아니에요. 처음 가보는 길을 헤매는 건 당연한 일이니까요. 그러니 자책이라는 채찍을 내려놓고 친절이라는 손길로 자신을 어루만져 주세요. 당신의 우울이 당신을 정의하게 두지 마세요. 우울은 당신의 일부일 뿐 전부는 아니에요. 비가 오고 나면 땅이 굳는다는 말은 믿지 않아요. 땅은 젖고 진흙탕이 되겠죠. 하지만 그 진흙탕 속에서도 연꽃은 피어납니다. 우리의 삶도 그와 같기를 바라요. 질척 있는 삶 속에서도 나만의 꽃 한 송이를 기어이 피워내기를. 죽지 마세요. 하루만 더 살아요. 그 하루가 선물할 예상치 못한 기쁨이 당신을 기다리고 있을지도 모르니까요. 설령 기쁜 일이 없더라도 괜찮아요. 평온한 하루였다면 그것대로, 힘든 하루였다면 버텨낸 것만으로도 당신은 빛납니다. 당신의 존재 자체가 누군가에게는 살아갈 용기가 된다는 사실을 잊지 마세요. 지금 이 순간 당신의 심장 소리에 귀를 기울여 보세요. 이 소리는 당신이 아직 세상과 연결되어 있다는 강력한 신호입니다. 그 신호를 믿고 한 걸음만 더 나아가요. 어둠이 깊을수록 별은 더 밝게 빛나고 당신이라는 별은 지금 이 순간에도 충분히 눈부십니다. 오늘 밤 당신의 영혼이 안식하기를, 그리고 내일 아침 한층 가벼워진 마음으로 떡볶이 한 접시를 떠올릴 수 있기를. 살아주셔서 고맙습니다. 견뎌주셔서 감사합니다. 우리 내일도 꼭 다시 만나요. 내일의 태양은 어제와 같을지 몰라도 내일의 당신은 오늘보다 조금 더 자신을 사랑하게 될 테니까요. 죽음이 아닌 삶을 선택한 당신의 용기에 경의를 표합니다. 그렇게 우리는 흔들리면서도 꿋꿋하게 하루를 더 살아갑니다. 오늘 우리가 함께 나눈 문장들은 단순히 우울에 관한 기록이 아닙니다. 그것은 살고 싶다는 간절한 욕망이 죽고 싶다는 비명으로 취한된 어느 치열한 삶의 현장에서 건져올린 생존 보고서입니다. 우리는 흔히 행복은 빛이고 우울은 어둠이라고 믿으며 어둠을 지워내야만 온전한 삶이라고 착각합니다. 하지만 죽고 싶지만 떡볶이는 먹고 싶어해 저자가 우리에게 보여준 진실은 다릅니다. 지독한 우울의 한복판에서도 매콤한 떡볶이 한 접시가 주는 아주 작은 희열을 포기하지 않는 것. 그 지독한 모순이 바로 인간을 인간답게 만드는 생의 동력이라는 사실입니다. 사실 저도 가끔은 제 마음이 밑빠진 독처럼 느껴질 때가 있습니다. 아무리 좋은 말을 채워 넣어도 공허함이 새어나가고 남들의 시선이라는 감옥에 스스로 가둘 때도 있죠. 하지만 오늘 이 책을 통해 다시금 깨달았습니다. 완벽하게 메워진 동만이 가치 있다는 것은 아니라는 사실을요. 그 빈 구멍으로 찬바람이 들기도 하겠지만 동시에
그 틈을 통해 타인의 슬픔을 이해하는 공감의 숨통이 트이기도 합니다. 여러분, 스스로에게 너무 엄격한 잣대를 들이대지 마세요. 오늘 하루 지하철을 무사히 타고 누군가와 인사를 나누고 끼니를 챙긴 당신은 이미 거대한 승리를 거둔 것입니다. 자존감은 높은 곳에서 따오는 별이 아니라 발밑에 떨어진 사소한 일상의 조각들을 소중히 줍는 마음에서 시작됩니다. 내일은 오늘보다 딱 1g만 더 자신에게 친절해져 봅시다. 행복하지 않아도 괜찮습니다. 그저 오늘도 살아내느라 고생했다고 거울 속의 나에게 슬쩍 미소 한번 지어줄 수 있다면 그것으로 충분합니다. 당신이 무너지지 않고 버텨준 오늘 덕분에 누군가는 또 내일을 살아갈 용기를 얻을지도 모릅니다. 지독한 우울의 끝에서도 결국 우리를 살게 하는 건 내일 아침에 커피 한 잔이나 좋아하는 노래 한 소절 같은 아주 작고 사소한 것들입니다. 그 사소한 기쁨들이 당신의 생을 지탱하는 단단한 밧줄이 되어주길 진심으로 바랍니다. 모노로그였습니다. 오늘 밤 당신의 마음이 어떤 폭풍우 속에 있더라도 당신이라는 별은 절대 꺼지지 않습니다. 당신은 무조건 잘 될 겁니다.